와, 누런 플라스틱이 하얗게 된다고? 오늘은 누렇게 변색된 플라스틱을 원래 색으로 돌아오게 한다는 플라스틱 변색 보건제를 리뷰해볼게. 이 제품은 주로 운동화에 컨리모컨 인터폰 같은 흰색 플라스틱 제품에 사용 가능해. 먼저 변색된 부분에 산화제를 바르고 랩으로 감싸 햇빛에 노출시키고 놔두기만 하면 돼. 하루만 해도 눈에 띄게 하얗게 변하는 걸 볼 수 있지만 며칠 동안 지켜보는 게 더 효과적이야. 정말 대박이지 않아? 이거 오래된 제품도 새 것처럼 보이게 만들어줘서 속이 다 시원해. 요거 진짜 끝내줌.